캔디팡팡 마을에는 팔주름초파담보 7개의 무지개 마을이 있답니다 높은 지움자리표성과 낮은 애품자리표성이 파도에 떠내려가지 않게 묶음표로 잘 묶어주세요 캔디공주님 우리집 낮은 애품자리표성은 진검다리 가운도에서 아래로 두 줄 내려오면 있답니다 내일 아침 놀러갈게요 팡팡왕자님 내가 사는 높은 지움자리표성은 진검다리 가운도에서 위로 두 줄 올라오면 있어요 내일 꼭 놀러오세요 캔디공주와 팡팡왕자가 내일 아침 만나기로 했나봐요 오늘 밤 예쁜 꿈 꾸세요 굿나잇